열대 과일인 달콤한 파인애플, 소화작용을 돕는 것으로 잘 알려져 있는데요. 기침 완화에도 도움된다는 거 알고 계셨나요? 비밀은 바로 브로멜라인이라는 효소입니다. 이 효소는 기관지나 목에 쌓인 점액을 분해해서 가래를 묽게 만들고 목을 시원하게 해줍니다. 게다가 브로멜라인은 항염 효과도 있어서 기침과 함께 오는 목의 염증이랑 부기를 줄여줄 수 있어요. 실제 연구에 따르면 파인애플 주스를 꾸준히 섭취하였더니 기침 빈도가 줄고 목의 불편감이 완화됐다는 결과가 나왔어요. 파인애플은 100% 천연 주스나 생과일 형태로 드시는 게 좋습니다. 다만 알레르기나 위장이 민감하신 분들은 주의해주세요. 알고 보면 달콤한 기침 완화제가 가까이 있었네요.